ายาทรุ่นเอื้อย สอนทายาทรุ่นน้อง ฮ้องเพลงกับลุงจนจบ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้ มาพบมาพ้อกันตอนเช้าๆ กันเลยท่านผู้ชมเนาะ เรื่องราวมื้อนี้เป็นเรื่องราวของสองทายาทเสียงวิหค ลูกของนกพงศกร น้องอ๊ะอาย และกะหลานสาวมิลิน มีเรื่องราวในค่ำคืนที่ผ่านมา ก็คือคอนเสิร์ตของลูกชาวนาแบรนด์ มื้อวานนี้จัดขึ้นอย่างยิ่งใหญ่และกะอึกกระเริกท่านผู้ชม มีความบันเทิงครบเครื่อง ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งลาวแล้วก็ฝั่งไทย บ่ว่าจะอยู่ฝั่งนั้นแล้วก็ฝั่งนี้ อากาศมื้อนี้ค่อนข้างว่าดี มื้อวานนี้ฮ้อน แต่ว่าเช้ามื้อนี้มันย่างก้าวเข้าสู่ 8 โมง ยังบ่เห็นแสงตะเว็น ฟ้าคล้ายๆ คือมันจะมืดอึมครึม แต่ว่ามันจะอบอ้าวแบบนี้ท่านผู้ชมเนาะ มื้อนี้เป็นมื้อวันศุกร์แล้ว มื้ออื่นก็วันเสาร์อาทิตย์เนาะ เป็นมื้อสุดท้ายที่พวกเฮาจะไปล่าไปการ ก็อดเอาอีกจักมื้อหนึ่ง แล้วมื้ออื่นมื้อฮือเฮาก็จะได้พักผ่อนหย่อนใจเต็มที่ บางคนก็กำลังลงท่งลงท่าเนาะ คันอยู่บ้านนอก อยู่ทางฝั่งลาวนี่ยังบ่ทันมีรถไถ ยังบ่ทันมีนั่น บางพื้นที่ ส่ำนี้นี่ โอ้ ใช้ควายน่ะ ไถนาได้ประมาณ 3-4 ไฮ่แล้วแหละ ตอนนี้ทั้งลูกทั้งเมียก็กำลังหิ้วของกอกของกิน ไปส่งอยู่บ้าน เจบ่าวลาวจำได้ตอนอายุ 6-7 ปี ตื่นเช้าๆ นะ 6 โมงเช้านี่ฮอดท่งนาแล้ว ไถนาแล้ว ส่ำนี้นี่ได้ไถนาได้ฮอด 3-4 ไฮ่แล้วท่านผู้ชม บรรยากาศแต่กี้ตอนนั้นอายุประมาณ 6-7 ปี เจบ่าวลาวก็เริ่มไถนาเป็นแล้ว คิดฮอดอดีตเด้ ปัจจุบันนี้ยิ่งเจริญยิ่งอยู่ยากท่านผู้ชมเนาะ กลับคืนมาสู่หัวข้อหลักของพวกเฮา มื้อวานนี้ก็คิดว่าเป็นคอนเสิร์ตลูกชาวนาแบรนด์ ก็สิมีแต่พ่อนกพงศกรกับแดนซองแดนเซอร์ กับศิลปินผู้หลักผู้ใหญ่อยู่ในวง แล้วก็กับศิลปินฮับเชิญบ่ แต่ว่าบ่เลย ทั้งน้องอ๊ะอายก็ได้ขึ้น ทั้งน้องมิลินก็ได้ขึ้น ซึ่งเป็นหลานสาว หรือว่าเป็นน้องสาวของน้องอ๊ะอายนั่นเองท่านผู้ชมเนาะ เฮาก็ได้เห็นภาพบรรยากาศเอื้อยสอนน้องฮ้องเพลงคู่กับลุง ลุงก็คือสิแม่นอันน่า ทั้งพ่อนกพงศกรเนี่ย เขาเอิ้นว่าลุงเนาะท่านผู้ชมเนาะ สองสาวน้อยน้องอ๊ะอายว่าซั่นเด้ สองสาวน้อยน้องอ๊ะอายน้องมิลินบนเวทีลูกชาวนาแบรนด์ ความสุขและฮอยยิ้มของพ่อจ๋านกพงศกร สวย น่าฮัก ทั้งพี่ทั้งน้อง วันนี้พี่สาวเป็นครูสอนร้องเพลงให้น้องสาว จนน้องสาวสามารถฮ้องเพลงคู่กับลุง ได้จนจบเพลง สุดยอดหลายเลยค่ะ เก่งทั้งสองคนเลยค่ะ น้องสองคน เติมความสุขและฮอยยิ้มให้กับพ่อจ๋านกพงศกรและพวกเฮา FC ทุกคน เบิ่งไปก็ยิ้มไปตามไปด้วย เบิ่งไปก็ยิ้มตามไปด้วย น่าฮักมากค่ะ หมอลำเสียงวิหค นกพงศกร ปี 5 สุดปัง ท่านผู้ชม อันนี้คือเรื่องราวคร่าวๆ ที่มันเกิดขึ้นในค่ำคืนที่ผ่านมานี่ มันเป็นเรื่องราวที่พวกเฮาต้องจับตาเบิ่ง จับตามอง ท่านผู้ชม นี่ จะเอาให้เบิ่งนี่ เอื้อยยืนอยู่ข้างๆ คอยฮ้องเบาๆ และกระซิบใส่หูน้อง ก่อนหน้าที่น้องจะฮ้อง ก่อนหน้าที่เพลงจะฮอดวรรคนั้น อ๊ะอายนี่มีความฉลาดหลักแหลมหลาย อ๊ะอายก็หันปากไปใส่หูน้อง ยกตัวอย่างว่าท่อนนี้กำลังสิมาฮอด ท่อนนี้กำลังจะจบ ท่อนหน้ากำลังสิมาฮ้อง น้องอ๊ะอายก็ฮ้องไปก่อน และมิลินก็ฮ้องตามหลัง โอ้ย บ่ธรรมดา แล้วอ๊ะอายก็เบิ่งมีความพึงพอใจหลายกับการสอนน้องครั้งนี้ ตบมือแล้วก็พร้อมกับส่งฮอยยิ้มไปให้น้อง อันนี้คือน่าจะเป็นครั้งแรกหรือบ่ที่น้องมิลินขึ้นมาฮ้องเพลง แต่ว่าตัวนี้อาจจะบ่เป็นเวทีใหญ่ เป็นเวทีน้อยของลูกชาวนาแบรนด์ แต่ก็บ่แน่ ซ้อมไว้แนวนี้ อยู่ใกล้กับเอื้อยอ๊ะอายไว้แนวนี้ แล้วก็พากันซ้อมฮ้องซ้อมลำ อยู่ทุกค่ำทุกคืนเมื่อมีโอกาสเนาะ บ่แน่ว่าฤดูกาลหน้าอาจจะทดลองขึ้นกับเวทีใหญ่ท่านผู้ชม อันนี้คือการเคลื่อนไหวของลูกชาวนาแบรนด์นกพงศกรก็เพิ่งพอใจ กับเรื่องราวค่ำคืนที่ผ่านมาเนาะ และก็สองทายาทนี่อาจจะเป็นสองทายาทที่มั่นคงกระหน่งแกร่ง พาเสียงวิหก เดินฝ่าฟันทุกสิ่งทุกอย่างไปได้ บ่แน่ว่าอีก 2-3 ปีน้องมิลินอาจจะขึ้นมาเป็นผู้หนึ่งที่ช่วยเสียงวิหก แล้วจะถูกยกย้ายไปช่วยวงสองก็เป็นได้ น้องอายนี่อาจจะอยู่วงหนึ่งอยู่นำพ่อ 100% อยู่แล้ว แต่ว่าวงสองนี่อาจจะเป็นน้องมิลิน ถ้ากรณีว่าอีก 2-3 ปีน้องมิลิน ปีก้าขาแข็ง สามารถฮ้องรำทำเพลงได้เนาะ ความจริงแล้วควรจะฝึกให้น้องมิลินตั้งแต่อายุ 5 ขวบ คืออาอายนี่ตอนนี้ 12 ขวบ น้องมิลินนี่ก็จะอยู่ราวๆประมาณ 10 ขวบบ่ท่านผู้ชม 8 ขวบ 10 ขวบ แต่มันก็ยังบ่สายเกินไป สามารถฝึกฝนกันได้ ในเมื่อมีวงของพี่ของน้องของลุงตนเอง ตั้งสองวง ก็ควรจะฉวยโอกาสนี้ไว้ ฝึกฝนหล่อหลอมฮ้องรำทำเพลงเนาะ เพื่อว่ามันใช้ได้ บ่ถึงขั้นว่าให้มันเก่งดอก ให้มันใช้ได้พอล่างพอเลขึ้นเวทีแล้วบ่ฮ้องไห้ สามารถฮ้องเพลงจบ เอนเตอร์เทนคนได้ เสียงบ่ม่วนหน้าตาบ่ดี มันบ่แม่นจุดสำคัญ เรื่องวงดนตรีทุกมื้อนี้เนาะ ก็หวังว่าน้องมิลินจะก้าวมาเป็นผู้ใหญ่มาช่วยนกพงศกร มาช่วยพี่อาอายเนาะ ช่วยกันแบ่งเบาภาระ อันนี้คือการเคลื่อนไหวล่าสุดของน้องอาอายของครอบครัวเสียงวิหกของนกพงศกร ปัจจุบันนี้กำลังเข้มข้นกันติ๊กๆ เรื่องลูกชาวนาแบรนด์ ถึงแม้นว่าวงใหญ่ยังบ่ทันปิดฤดูกาล แต่ลูกชาวนาแบรนด์นี่นะ ก็สามารถออกไปเฉิดฉายอย่างน้อยสองงานสามงานแล้ว ซึ่งมันแตกต่างจากวงดนตรีวงอื่น วงหมอลำวงอื่นนี่นะ ตอนนี้นะแบรนด์ของเขาอาจจะหยุดสต็อปไว้ รอถ้าปิดฤดูกาลไป หมอลำเข้าผับ หมอลำเข้าบาร์ หมอลำเข้าอหย่างต่างๆ เขาจึงเริ่มต้นออกไป แต่ตอนนี้เขาสุมพละกำลังเคลียร์งานของวงใหญ่ให้มันสำเร็จเสร็จสิ้นซะก่อน อันนี้มุมมองแนวคิดของแต่ละคนมันแตกต่างกัน จะลองนกพงศกรและน้องอาอาย งานมาเขาต้องเอา เงินมาเขาต้องคว้าไว้ซะก่อน เพราะว่ามันมีเวลาอยู่ สามารถจัดสรรแบ่งส่วนกันไปได้ เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แด่เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชมคำคิดคำเห็นก็สามารถส่งข่าวมาใต้คอมเมนต์เนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี